హలో ఫ్రెండ్స్, పండుగలు పర్వదినాలప్పుడు ఒళ్ళు బాలేని వాళ్ళు, వయసు పైబడిన వాళ్ళు స్వామికి అనుకున్నంత ప్రసాదాలు చేయలేకపోతున్నామని బాధపడుతూ ఉంటారు. ఏం బాధపడిన అవసరం లేదు. పంచభక్ష పరమాన్నాలే వండి పెట్టన అవసరం లేదండి స్వామికి. ఆయనకిష్టమైన చిలకడ దుంప, గుగ్గుళ్ళు కాస్త ఉడికించి నివేదించినా కూడా ఆ దేవుడు మనల్ని కటాక్షిస్తాడు. చేతనైన ప్రసాదం చేసి, లేకపోతే ఒక పండో ఫలమో పెట్టి మంచి మనసుతో పూజ చేసుకుంటే అంతకన్నా మించింది లేదు. ఎంతమంది నా అభిప్రాయంతో ఏకీభవిస్తారో కామెంట్ సెక్షన్లో తెలియజేస్తారని ఆశిస్తున్నాను. అందరికీ మహాశివరాత్రి శుభాకాంక్షలు.